రోజురోజుకు చలి తీవ్రత పెరిగిపోతుంది. చలి కారణంగా ఈ సీజన్లో వచ్చే దగ్గు, జలుబుతో వ్యాధి నిరోధక శక్తి బలహీనపడుతుంది. దీని నుంచి బయటపడేందుకు కొన్ని రకాలైన ఆహార పదార్థాలను తీసుకోవాలని నిపుణులు సూచిస్తున్నారు. ఇందులో ప్రధానంగా ఆకుకూరలైన బచ్చలి, తోటకూర, గోంగూర, మెంతికూర తీసుకోవాలి. వీటిలో ఏ, సి, కే విటమిన్లతో పాటు పలు రకాలైన పోషకాలు ఉంటాయి. ఇది వ్యాధి నిరోధక శక్తిని బలోపేతం చేస్తాయి. అంతేకాదు, ఈ సీజన్లో ప్రత్యేకంగా లభించే ఉసిరిని కూడా తప్పకుండా తీసుకోవాలి. పొటాషియం, ఫైబర్ ఎక్కువగా లభించే దుంపకూరలు కూడా ఈ సీజన్లో తీసుకోవడం చాలా అవసరం. వివిధ రకాలైన నట్స్ను ఈ చలికాలంలో ప్రత్యేకంగా తీసుకోవడం వలన ఆరోగ్యకరమైన కొవ్వులు, జింక్, సెలీనియం వంటి ఖనిజాలు శరీరానికి అందుతాయి.